คุณเอกอุดร เราถามมา ของผมคอกใดว่าซั่น มันเกิดมื้อเดียวกันสามแม่ เออ มันออกแดงนำแม่หนึ่ง สิอยากได้นำบ่แดงแดง เราจองจักคอกยาย สอง เออ เราจองไว้สองคอก มักบ่ว่าซั่นยายถาม มัก อยาก เออ มักบ่ซุมแดงๆ นี่ มักแบบใด เออ มักขาวล้วนหรือมักแบบแดงๆ อันสองคอกหนึ่งขาวล้วน คอกหนึ่งมีแดงนำ เอาบ่แดง เออ ให้เลือกก่อนเลย เออ ยายว่าให้เลือกก่อนเลย เอาที่มักเลยนี่ อันนี้ขาวล้วนครับ คอกเมื่อกี้สีแดงเนาะ ก็ลูกหมูแดง เออ เบิดซุคอกนั่นละ แต่พ่อเขาก็เป็นดูร็อกกันละครับ พ่อเขาก็เป็นดูร็อกคือกันนั่นแหละ สามคอก นะครับ มักแบบใด เออ ยายว่าให้เลือกก่อนเลย มีอันออกแดงนำคอกหนึ่ง คันมักแดงยายก็สิเอาไว้ให้ สิเอาไว้ให้อันแดงน่ะ เออ บ่มักก็สิเอาขาวเบิด ขาวด่างอยู่ดอก เป็นลูกดูร็อกเบิดทุกโต แต่มีเจ้าของเบิดแล้วบ่ยาย เจ็ดคอกเนี่ย มีเบิด แล้ว เจ็ดคอกมีเจ้าของเบิดแล้วครับ บ้านนั้นน้องโกสองคอก เออ บ้านน้องโกของพี่น้องนี่บ่แม่ จ้า ของพี่น้องบ้านน้องโก เออ สองคอก นามสกุลเดียวกันครับ บ่ได้มานำกันเด้ แต่ขี่รถกายไป อันเห็นป้ายชื่อเนาะ ไปเห็นทีแรกก็พ้อ เออ เอ้า เพิ่นคือนามสกุลคือเฮา เขียนบ่คือกันครับ แต่ว่าอ่านคือกันนั่นล่ะ เนื้อกันยาคือกัน มาแต่ทางเดียวกันพุ้นละว่าซั่นเด้ ก็เลยว่า อ้าว พี่น้องได้มาพ้อกันอยู่พี้เนาะว่าซั่นเด้ อันนี้ของผู้ใดก็ยาย คอกนี่ ของบ้านโพธิ์ศรี โพธิ์ศรี อ๋อ เราถามผมอยู่ เพิ่นจองก่อนหมู่แต่โดนๆ พุ้น ผู้นี้ เออ ครับ สิได้ไปก่อนหมู่แล้วเนาะ ออกก่อนหมู่คอกนี่ จ้า วันที่ 27 ก็บ่ก่อนโดนดอก เขา 28 29 อ๋อ บ่ถิ่มกันหลายเด้อ เอาตื่นแม่ ตื่นแม่ หมู่กินนมแล้วนี่ เห็นบ่ คันเขาอิ่มนะครับ เขาสมบูรณ์ เขาก็สิบ่หิวปานใดคือว่าล่ะ คันเขาได้กินบ่อิ่มนี่ เขาสิวนกินแต่นมแม่อยู่หั่น คันกินอิ่มเขาก็สินอนเซ้ยซี้ล่ะ ก็ตอนน่ะเด้ แต่ว่าวันเสาร์วันอาทิตย์พุ้นล่ะค่อยตอน อันนี้ก็นอนเซ้ย 10 มื้อ 11 มื้อ พอตอนแล้ว บ่ลองตอนแต่ 3 มื้อคือเขาเจ้าเบิ่ง หยิบหาไข่ยาก เออ ครับ หัวก็ออก มื้อวานนี่ล่ะ 13 เหลือ 12 จำนวนมาตรฐานของคุณยายครับผม อ่อนซ้อนเด้ เออ เต็มซุคอกเลยครับบัดทีนี้ ของผู้ใดแน่ก็ยาย ลืมถาม คอก ดอนสองคอก น้องโกสองคอก แล้วก็โพธิ์ศรี อันนี้ก็สิพ่อใหญ่ศรีนวลตัวนี้ อ๋อ ครับ กับป้าแอน เออ ส่วนมากก็เป็นขาประจำที่เคยดูแลกัน ที่เคยเบิ่งกัน เอานำกันไปเลี้ยงนะครับ โอ้ อันว่าแม่นรู้จักกันไหม ไล่ไปไล่มา 10 กว่าปีแล้วว่าซั่น ได้ผู้ใดก็ได้ อันคุณเอก อันเลือกเอาเด้อครับผม จะเอาคอกใด มักสิมีแดงบ่ หรือสิมักแบบขาวล้วน เออ คุณยายให้โอกาสเลือกก่อนหมู่เลยว่าซั่นเด้ เดี๋ยวสิเขียนชื่อไว้ให้